สถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ ขอยกมือ 10 นิ้วไหว้สา พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพยิ่ง ครับ ผมยินดีต้อนฮับเข้าสู่รายก๋านสะปะเรื่องเมืองล้านนานะครับ วันนี้เป๋นนิมิตหมายตี้ดีนะครับ ตี้ป้ออาจ๋ารย์ป้อหนานไกรสอนนะครับ ได้มานั่งอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟังนะครับ ตี้ห้องส่งสถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรมนะครับ ระบบ FM นะครับ 104.50 นะครับ ตั้งอยู่ตี้วัดฝายหินนะครับ อยู่ใก้กับมหาวิทยาลัยเจียงใหม่นะครับ วันนี้ก็รายก๋านสะปะเรื่องเมืองล้านนานะครับ ดำเนินรายก๋านโดยป้ออาจ๋ารย์ป้อหนานไกรสอน วันนี้ก็จะได้มานั่งอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟังนะครับ แฟนรายก๋านเก่าๆ เดิมๆ ของป้อหนานก็มีเนาะ วันนี้ก็มานั่งฟังป้อหนานไกรสอนนะครับ อู้จ๋ากับป้อแม่ปี้น้องท่านผู้ฟังนะครับ ญาติธรรมนะครับ แฟนรายก๋านนะครับ บ่ว่าจะเป๋นคลื่น 96 คลื่น 104.50 เนาะ อันนี้ก็เป๋นสถานีวิทยุของพระสงฆ์องค์ข้าเจ้านะครับ ป้ออาจ๋ารย์ป้อหนานไกรสอนก็มีโอกาสตี้จะได้มานั่งอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟังนะครับ ป้อหนานไกรสอนก็ห่างหายจากสถานีนี้ไปเมินเนาะ วันนี้ก็มานั่งอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟังนะครับ เป๋นเรื่องดีนะครับ ฮีตกองของบ่าเก่า เรื่องผญาภูมิปัญญานะครับ คนบ่าเก่าโบร่ำโบราณนะ ป้ออาจ๋ารย์ป้อหนานไกรสอนก็เกยมานั่งอู้จ๋ากับป้อแม่ปี้น้องท่านผู้ฟังนะครับ ตี้สถานีวิทยุคลื่น 104.50 นะครับ ตี้วัดฝายหินนะครับ วันนี้ก็มีโอกาสดีนะครับ ตี้ได้มานั่งอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟังนะครับ กิ๋นตานงานบุญอันใดนะครับ ตี้อยู่ในศาสนาพระพุทธเจ้าของเฮานะครับ หมู่เฮาจาวปื๊นบ้านล้านนานะครับ ทั่วปื๊นบ้านล้านนา เฮาก็ทำบุญทำตานก้ำจูศาสนาพระพุทธเจ้าไปใจ้ๆ เนาะ ต่างคนต่างทำบุญทำตานนะครับ บ่ว่าเฮาจะจื้นมา เฮาจะใส่บาตร จะทำบุญ จะอะหยังไปจ้วยวัดจ้วยวา ก๋านศึกษาของพระภิกษุสามเณรนะครับ ถ้าใก้เข้าพรรษามาก็ไปวัดไปวาเนาะ โดยมากนี่ตังบ้านนอกบ้านนานี่ เวลาเข้าพรรษานี่ โอ้ เปิ้นจะทำกั๋นเต็มตี้เลยเนาะ ตังบ้านนอกนะ บ่เหมือนในเวียงนะครับ ในเวียงในเมืองนี่ เวลาเข้าพรรษาเนี่ย โอ้ วันศีลวันพระเนี่ย เปิ้นบ่แป๋งขนมลู ไปปุ้นไปซื้อตี้กาด ห่อนึ่งขนมตังหลายนี่ ดอกไม้อะหยังตังหลาย ไปซื้อในกาดหมดอะ เพราะว่าคนในฮั้วในเวียงนี่ เปิ้นบ่มีเวลาไปเยียะไปทำ ไปห่อขนม ห่อนึ่ง ห่อหยังตังหลาย อย่างป้ออุ๊ยแม่หม่อนเฮาเยียะต๋ามบ้านนอกบ้านนานี่บ่ใค่มี เปิ้นมีหน้าตี้ก๋านงานเนาะ ก๋านก๊าก๋านขายหยัง เปิ้นก็ เปิ้นบ่มีเวลาตี้จะไปห่อขนม แป๋งห่อนึ่ง ไปแต่งดอกแต่งหยังตังหลาย ไปวัดไปวา แต่วันเข้าพรรษาออกพรรษานี่ คนในเมืองนี่จะบ่ใค่เยียะใค่ทำกั๋น ไปซื้อเอาง่ายๆ ดีเนาะ สมัยนี้ในฮั้วในเวียงเป๋นอย่างอั้น แต่ตังบ้านนอกเนี่ยเปิ้นยังเยียะอยู่เนาะ นะครับ ตางบ้านนอกบ้านนานี่เปิ้น วันเถิงวันพระวันศีลวันดาวันหยัง ดาเข้าพรรษาเนี่ย เปิ้นจะห่อนึ่งห่อหมกแป๋งข้าวหนมมันหยังตังหลายนี่นะครับ เปิ้นจะไปวัดไปวาไปตานหาผีต๋ายเก่าเน่าเมิน ตานหาเตพบุตรเตวดาเนาะ ไปใส่บาตรพระสงฆ์องค์ข้าเจ้าในวันเข้าพรรษานะครับ เปิ้นก็ไปเยียะไปทำ และจะมีแหมกิจกรรมนึ่งก็คือก๋านตี้คนเฒ่าไปนอนวัดนะครับ ตางบ้านนอกบ้านนานี่มีหลายตี้หลายตางนะครับ บางวัดบางวานี่มีคนเฒ่าคนแก่นี่เป๋น 40-50 คนปู้นเน่อ ไปนอนนะ ป้อหนานไปสืบไปถามมาหลายตี้ละ ตางบ้านนอกตางแม่วางอย่างนี้นะ นะครับ เปิ้นจะไปนอนวัด สมมุติว่าวันนี้วันพูกวันศีลเนาะ วันนี้เปิ้นจะไปแล้ว มะแลงนี่เปิ้นไปละนะ วันพูกวันศีลวันนี้จะไปละ บางท่านบางคนก็มาเมื่อเจ๊าวันศีลนะ เอาสาด เอาหมอน เอาน้ำต้น เอาปิ่นโตนะ หื้อลูกหลานติ้วไปลอ ติ้วไปวัดนะครับ ติ้วไปวัดไปนอนวัดนะ นอน เปิ้นนอนนี่หยัง เปิ้นนอนสวดมนต์นะครับ เจริญภาวนานะครับ สวดมนต์เมื่อเจ๊า มะแลง สวดมนต์นั่งสมาธิก๋างคืนนะ อันนี้เปิ้นจะไปทำกิจในวันพระวันศีลนะ คนเฒ่าคนแก่เปิ้นจะถือศีลแปดนะ ศีลแปดนะครับ ศีลอุโบสถศีลเนาะ อย่างคนเฮาธรรมดาก็ถือศีลห้านะครับ พระภิกษุสามเณรก็ถือศีล 10 นะ ตุ๊เจ้าก็ศีล 227 เนาะ ก็คนเฒ่าคนแก่เปิ้นไปนอนวัดนอนวานี่ อู้ เมื่อก่อนนี่ เมื่อป้อหนานเป๋นเณรนะ วันนี้อู้หื้อฟังเน่อ ป้อหนานไกรสอนเป๋นเณรนะครับ โอ้ คนเฒ่าคนแก่ไปนอนวัดเนาะ ตุ๊ลุงนี่ เมื่อคืนนี่ตุ๊ลุงจะ เปิ้นจะมีน้ำนมโอวัลตินอย่างนี้ เปิ้นชงเป๋นหม้อใหญ่เลย ไปแจกคนเฒ่านอนวัด น้ำเต้าหู้ยังบ่มีเตื้อเมื่อก่อนนะ น้ำเต้าหู้ยังบ่ใค่มีเตื้อ มีแต่นมกาบะลิอย่างนี้ เปิ้นมาชงกับโอวัลตินใส่น้ำตาลเนี่ย เอาไปแจกคนเฒ่านอนวัดอะ เวลาเปิ้นสวดมนต์เจริญภาวนาอย่างแล้ว ดึกมาเนี่ย เปิ้นหมดกิจแล้วเปิ้นก็เอาน้ำนมชงเนี่ยไปแจกคนเฒ่านอนวัด เฮาเป๋นเณรน้อยนะ เณรน้อย อันตุ๊ลุงนี่สอนเฮาเตศน์ธรรมลอ เตศน์ธรรม ธรรมหลักๆ ก็ธรรมมหาวิบาก มหานิพพานสูตรอย่างแต่เนี่ย เปิ้นสอนเฮาเตศน์ธรรม แต่ก๋างปาษานี่เปิ้นหื้อเตศน์ธรรมเรื่องเน่อ ก๋างปาษา ตางบ้านนอกบ้านนา เมื่อป้อหนานไกรสอนเป๋นนาอ่อนนี่นะ เป๋นเณรน้อยนะ เปิ้นจะเตศน์เรื่องนะ เรื่องหมาขนคำกา เรื่องวรบงหงส์อำมาตย์กานะ เรื่องเป๋นธรรมเรื่องอะ ธรรมเรื่องนะ เปิ้นเอามาเตศน์หื้อคนเฒ่าคนแก่ได้ฟังในวันพระวันศีลนะ อยู่บ้านนอก เฮาเป๋นเณรน้อย ตุ๊ลุงก็บอกว่า เอ้า มานี่ เณร เนี่ย เณรไกรสอน ศีลหน้านี่เณรจะอันต้องขึ้นธรรมาสน์เน่อ ไปเตศน์หื้อคนเฒ่าคนแก่ฟังนะ เป๋นศีลแรกตี้เปิ้นจะเตศน์ธรรมเรื่องอันวรวงศ์หงส์อำมาตย์เนาะ เปิ้นจะเตศน์นะ เป๋นศีลแรกคือเณรขึ้นเน่อนะ ศีลนึ่งเปิ้นจะหื้อ เปิ้นจะเตศน์สองผูกนะ ในก๋างปาษานะ เตศน์สองผูกหื้อคนเฒ่าได้ยินนะ ประมาณสัก 2 โมงอย่างเนี้ย บ่ายโมง บ่ายโมง บ่ายโมงเมื่อวันนี่นะ เมื่อเจ๊า เมื่อตอนคนเฒ่าคนแก่อย่างเปิ้นกิ๋นข้าวเตี้ยงแล้ว เปิ้นก็ บ่ายโมงนี่เปิ้นก็เตศน์ธรรมละ เฮาก็ขึ้นธรรมาสน์ ขึ้นแต้นธรรมาสน์ แต้นธรรมาสน์เมื่อก่อนนี่มันจะเหมือนเดี่ยวนะ เปิ้นจะเกิ้งหมดลอ แต้นธรรมาสน์นะ เกิ้งหมดละ เกิ้งหมดละ เฮาเข้าไปอยู่ในเปิ้นบ่หันเฮาละ ไปนั่งตางในเปิ้น เตศน์ธรรมนะ เตศน์ธรรมเรื่องนะ ปู่จารย์นะ มอป้อหนานไกรสอนเป๋นเณรนี่อยู่วัดวิมุตติการามลอ ปู๊นน่ะ อำเภอแม่วาง มีตุ๊ลุงแปงนะ ตุ๊ลุงแปงนี่เปิ้นเป๋นเจ้าอาวาสนะ เปิ้นเป๋นนั้น คนฮู้จักกับตุ๊ลุงวัดหนองตองเหมือนกั๋นเน่อ ตุ๊ลุงแปงนี่นะ ตุ๊ลุงแปงเปิ้นอยู่บ้านแม่หมุด วัดวิมุตติการามนะ ป้อหนานไปบวชตี้หั้นนะ ไปบวชตุ๊ลุงเปิ้นก็สอนเนาะ สอนหนังสือ สอนหนังสือเมืองนะ กะ คะ กะ ขะ งะ ปะ ผะ ปะ ผะ มะ จะ ยะ ละ ละ วะ สะ หะ ละ อัง อย่างงี้ สอนเตศน์ธรรมเมืองนะ วันพระวันศีลเนี่ย เปิ้นจะหื้อเณรขึ้นเตศน์ธรรมนะ เตศน์ธรรมหื้อคนเฒ่าได้ฟังนะ เอารอบเดียวนั้นนะ เมื่อวันเนี่ย ประมาณสักบ่ายโมงเนี่ย เปิ้นก็ขึ้นละ ขึ้นเตสน์นะ ปู่จ๋ารย์ก็จะอาราธนาธรรมเนาะ ผมมาเลยต้นองค์แอ่น ปราบต้องแต้นกระดานทอง ธรรมอันใดตรัสรอง เป๋นของแห่งนักปราชญ์ผู้ข้าน้อยนาถ ขออาราธนาธรรม ธัมมัง ธัมมมุตตมัง ปะชัง อาราธนัง กะโรมา นะ โอ้ เฮาเป๋นเณรน้อย เฮา นะโม เตสน์หื้อคนเฒ่าได้ฟังเนาะ เตสน์ธรรมนะ โอ้ เมื่อก่อนนะ ป้อแม่ปี้น้องต้านผู้ฟัง คนว่าสตางค์นี่มันหายากเหรอ หายาก คนเฒ่าคนแก่นี่ ไปฮับจ้างนี่ ฮู้สึกว่าวันนึ่งประมาณ 4 บาทอย่างเนี้ย วันค่ำนะ อันนี้คนเฒ่าคนแก่เปิ้นมานอนวัด เปิ้นใส่ขันธรรมเต้าใด คน 50 ตังค์ 25 ตังค์ ผลตี้สุดแล้วจะได้ประมาณบ่เกิน 4 บาทนะ ประมาณ 2 บาท 3 บาทอย่างเนี้ย ขันธรรมนะ เปิ้นใส่คน 25 ตังค์ 50 ตังค์อย่างเนี้ยนะ เฮาก็ได้ขันธรรมแค่บาท 2 บาทอย่างเนี้ยนะ ก็เฮาก็ขึ้นเตสน์ธรรมเนาะ เตสน์ธรรมวันพระวันศีลนะ เฮาเป๋นพระเป๋นเณรนี่ โอ้ เมื่อแลงมา เฮาก็ได้สวดมนต์นะ สวดโตยตุ๊ลุงนะ ตื่นเจ๊ามาแถมนะ ตุ๊ลุงจะไล่ฮ้องแล้วเหรอ ก้อยระฆังฮ้อง เณรน้อยลุกนะ สวดมนต์ทำวัตรเจ๊านะ ทำวัตรเจ๊านะ ก็เปิ้นหื้อเฮียนหนังสืออะ คนเมื่อก่อน อันเป๋นพระเป๋นเณร เป๋นขยมก่อน รอบเมื่อก่อนนะ เป๋นขยมก่อน เป๋นขยมนี่ ปู๊นน่ะ เป๋นปี๋ปู๊นน่ะ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย บ่ใจ้ว่าอยู่อย่างบ่าเดี่ยว โอ้ บวช จะบวชวันพูกแล้วบ่ได้เลย ไปเอานี่ เอาหนังสือ เอาหยังมา ผ่อมาหยัง บวชได้เลย อันนี้ต้องไปสอบสามเณรสิกขาก่อน เมื่อก่อนนะ สอบสามเณรสิกขาก่อน ต้องไปเฮียนนะ ต้องอยู่ในวัดในวา เฮียนสวดมนต์ เฮียนหยังตังหลายก่อนนะครับ เฮียนหยังตังหลายก่อน แล้วก็ถึงจะไปสอบสามเณรสิกขา แล้วก็มาบวชเป๋นพระเป๋นเณรนะ ป้อหนานนี่บวชประมาณห้าหกคนนะ เป๋นเปื้อนเดียวเสี่ยวกั๋นเนี่ย ห้าหกคนนะ บวชนะครับ โอ้ อยู่ในกฎในเก๋ณฑ์ในวินัยเน่อนะ น้อยหนานทหารเก่านี่นะ อยู่ในกฎในเก๋ณฑ์ในอะหยังตังหลายนี่ เฮาจะต้องอยู่ในความครอบคลุมดูแลของตุ๊ลุงนะ ตุ๊ลุงเปิ้นจะเขียนไว้ละ วันนี้เวรใผอะ เวรใผกวาดกะล่างก๋างขว้างนี่ เวรใผหดน้ำดอกเนี่ย เวรใผถูกุฏิ ถูโฮง กวาดวิหารเนี่ย กวาดศาลาเนี่ย เปิ้นแป๋งเป๋นเวรเป๋นเวรละ บ่ได้อยู่บ่ได้สักคนอะ โอ้ มีหน้าตี้กั๋นหมดอะนะครับ แจ้งมา ก็ต้องอ่านหนังสือนะ เมื่อก่อนบ่มีไฟฟ้า ป้อแม่ปี้น้องต้านผู้ฟัง บ้านวัดแม่วางเมืองเวียง วัดวิมุตติการามนะ บ่มีไฟฟ้า ต๋ามกรมนะ กรมน้ำมันเนี่ยนะ เมื่อแลงมานี่ต๋ามกรมแล้วนั่งกั๋นเป๋นหมู่ นั่งแวดกั๋นหั้น นั่งส่องหน้าตุ๊ลุงอะ เฮียนสวดมนต์นะ หนังสือสวดมนต์ก็บ่ใค่มีนะ เปิ้นเขียนหื้อ ตุ๊ลุงเปิ้นจะเอาสมุดหื้อเล่มเนาะ เปิ้นเขียนหื้อนะ เฮาเข้าไปใหม่เป๋นขยมนะ เปิ้นจะเขียนหื้อ วันนี้อ่านบทนี้เน่ออะ หันทารานิ มะยันตัง ภะคะวันตัง วาจายะ อภิกขะยิตุง ปุพพะ คณะมะกะรัน กะโรมะเส ว่าแล้วพระไตรปิฎกนะ เปิ้น ถ้าเฮาได้แล้วเปิ้นก็เปลี่ยนบทหื้อแถมเนาะ ตังโข ปะนะ ภะคะวันตัง เอวัง กัลยาโณ กิตติสัตโธ อะภุคคะโต อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาญาณสัมปันโน เนี่ย เปิ้นจะเขียนหื้อเป๋นบท เป๋นบท แล้วหื้อเฮาท่องว่าจ๋นได้นะ ว่าจ๋นได้เน่อ เฮาก็ท่องว่าตึงวัน ว่าลืมไปลืมมา จ๋นได้อะ ท่องได้นะ อิติปิโส สวากขาโต สุปฏิปันโน นะ ทำวัตรเจ๊าวัตรเย็นนะ เฮียนเจ็ดต๋ำนาน เฮียนหยังสวดหยัง โอ้ เฮียนสวดมนต์นี่นะ โอ้โห มันตึงบ่จบง่ายๆ อะ กว่าจะจบเนาะ เมื่อลามาลูนมา ตุ๊ลุงเปิ้นแป๋งกฎเก๋ณฑ์หันใหม่อะ เมื่อก่อนนะ เมื่อปะหนานบวชเป๋นเณรนะ ตุ๊ลุงเปิ้นทำกฎเก๋ณฑ์หันใหม่ว่า เอ้า ทุกคนเนี่ย อ่านสวดมนต์น่ะ วันแลงเนี่ย ตั้งแต่ 7 โมงเนี่ย 7 โมงมาแลงเนี่ย เถิง 9 โมง 3 ทุ่ม 3 ทุ่มเกิ่งอันเนี้ย หื้อได้คนละสองบรรทัด ถ้า ถ้าคนใดบ่ท่องบ่ได้ ห้ามไปนอน ตุ๊ลุงเปิ้นออกกฎเกณฑ์ไว้เนาะ หื้อทุกคนเนี่ย หื้อสองบรรทัด หื้อว่าได้ คนใดว่าได้ก็ไปหลับเลยได้ โอ้ บางคนบอก โอ้ ว่าแล้วว่าแถมก็บ่จ๋ำ คนมันความจ๋ำบ่ค่อยมีเนาะ ถ้าเฮา เมื่อก่อนนี้เฮาบ่ค่อยมีปรัชญาในก๋านท่องไอ้หยังก็ สวดมนต์เต้าใด ถ้าเฮาท่องว่าเวยๆ ได้นี่ หมายความว่าเฮาท่องได้นะ เฮาว่าผ่อตั๋วหนังสือนี่นะ ผ่อสวดมนต์ ผ่อแบบนี่นะ เฮาว่าเวยๆ ได้นะ ว่าเวยๆ ได้เนี่ย หังกำเดียวนี่ได้ละ ท่องได้ละ อันนี้นี่ง่ายเลยนะครับ เฮาบ่ค่อยมีศาสตร์ในก๋านสวดมนต์นะ เมื่อก่อนนะ อย่างบ่าเดี่ยวง่ายขนาด อย่างป้อน้อยป้อหนาน ป้อหนานเฮียนอย่างนี้นะ ตึงวันนี้ป้อหนานจะเอาแบบมาผ่อก่อน สมมุติว่าเฮียนกำร่าย กำสวด กำอะหยังตังหลาย กำไอ้หยัง เปิ้นฮ้องคาถามนต์สมป่วยหยังกะนี่นะ เฮาท่องบ่ได้นะ เฮาเอาแบบมาผ่อ ป้อแม่ปี้น้องต้านผู้ฟัง เอาแบบมาผ่อ ทีแรกเฮาอ่านก่อน อ่านต๋ามตั๋วต๋ามแบบนั่นนะ อ่านว่าไป อ่านจ๊าๆ อ่านไป เอากำ เอาเวยเข้า เวยเข้าอะ เอาว่าเวยเข้า เวยเข้า ถ้าเฮาว่าสุดหน้าหั้นบ่ผิดสักตั๋ว กำเดียวจ๋ำละ อันนี้คือวิธีก๋านท่องจ๋ำนะครับ อะหยังตังหลายเนี่ย หื้อมันจ๋ำเนี่ย สวดมนต์อะหยังตังหลายเนี่ย เฮาว่าเวยๆ บ่หื้อมันผิดสักตั๋วนะ กำเดียวจ๋ำละนะ อันนี้คือก๋านท่องจ๋ำอะหยังตังหลาย สวดมนต์เนี่ย ก็ผ่อพระสงฆ์องค์ข้าเจ้าเนาะ เปิ้นว่า เปิ้นสวดอย่างเนี้ย เปิ้นว่าได้อะ สวดกรรมฐาน สวดทำวัตรเจ๊าวัตรเย็น สวดอะหยังตังหลายเนี่ย อย่างเฮาฟังในสถานีวิทยุเนี่ย วัดดอยสุเทพกั๋นเนี่ย เปิ้นสวดอะหยังกระทั่งแม่ชี ทั้งอะหยังเปิ้นสวดกั๋นได้เนี่ย เพราะว่าเปิ้นมีความจ๋ำนะ ท่องจ๋ำหื้อมันจ๋ำนะ บางท่านบางคนก็มีเคล็ดลับในก๋านเฮียนนะ อันนี้ตุ๊เจ้าเปิ้นอู้หื้อฟังเนาะ ตุ๊เจ้าเปิ้นบอกว่า ถ้าสมมุติเฮาท่องไปท่องไปเนี่ย เปิ้นว่าเอาน้ำมาแก้วนึ่งนะ เฮาท่องสวดบทสวดมนต์เนี่ย บ่ได้ก็บ่จ๋ำ บ่ได้ก็บ่จ๋ำ เฮายกยอเอาน้ำแก้วน้ำเปล่าเนี่ย เข้าอธิษฐานว่า สาธุ สวดของมันจ๋ำมันเวยเน่อ เฮาอธิษฐานนะ แล้วก็กิ๋นน้ำไปแก้วนึ่ง แล้วก็สวดกำเดียวก็ได้ละนะ อันนี้เป๋นเคล็ดก๋านตี้ท่องสวดมนต์หื้อมันได้เนาะ นะ เออ นี่แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง คนเฒ่าคนแก่บางท่านบางคนนี่บ่จ๋ำนะ กำสวดมนต์ไหว้พระอย่างนี้ บางท่านบางคนก็ต้องกำแบบตลอดนะ กำแบบมาผ่อตลอดนะ สวดอะหยังตังหลายเนี่ย บางท่านบางคนก็จ๋ำแต่เนาะ จ๋ำเปิ้นว่าหยังจ๋ำหมด เออ จ๋ำนะครับ อันนี้แหละครับ ศาสนาพระพุทธเจ้าของเฮาเนี่ย เฮาต้องสวด ต้องร่ายกำอะหยังหื้อมัน เปิ้นว่าต้องเยียะอะหยัง ต้องหื้อมันถูกนะ อย่างเฮาสวดมนต์อย่างเนี้ย เฮาเยียะอะหยังหื้อมันถูก ว่าหื้อมันถูกอักขระนะ เวลาเฮาสวดเฮาอะหยังตังหลายนี่นะ อย่างป้อน้อยป้อหนาน อย่างป้อจ๋านกับป้อหนานไกรสอนเนี่ย เวลาไปฮ่ำไปเฮียน พระกระท่องคาถา กำสวด กำร่าย กำมนต์ส้มป่วย แก้มหาสังเกตหลวง ธรณีสันเอกอย่างเนี้ย เฮาต้องว่าหื้อมันถูกถ้อย ถูกชัด ถูกคำ ถูกถ้อย ถูกคำนะ ถูกถ้อย ถูกคำ ว่าหื้อมันชัดเจนนะ ถ้ามันว่าบ่ถูก บ่ต้อง บ่ชัดเนี่ย มันบ่ขลัง เปิ้นว่านะ เออ มันจะมีคาถาอยู่บทนึ่ง คาถาจ้วยความจ๋ำนะ เริ่มคาถาแล้วเนาะ คนเฒ่าคนแก่ ตุ๊ลุงเปิ้นบอกเฮามาก่อนนะ เปิ้นว่า ไอ้เวลากิ๋นข้าวเนี่ย เปิ้นว่าหื้อเสกกำข้าวอะ เฮาจะกิ๋นข้าวกำแรกเนี่ย เปิ้นหื้อว่า กะจื่อโมจ๋ำ นะมะจ๋ำจิตนะ เสกใส่ข้าว เป่าใส่ข้าวแล้วกิ๋น เสกสามกำก่อนเนาะ ข้าวกำตี้สองแถม เอามาแหมปั้นนะ ข้าวนึ่งหรอ กะจื่อโมจ๋ำ นะมะจ๋ำจิตนะ เสกใส่ข้าวนะ ข้าวกำตี้สามแถม เฮาก็เสกข้าวนะ กะจื่อโมจ๋ำ นะมะจ๋ำจิต เสกใส่ข้าว เป่าใส่ข้าวแล้วกิ๋น เปิ้นว่ามันเฮียนอย่างมันจะจ๋ำ มันจะจด มันจะจ๋ำ เวลาท่องสวดมนต์ทำอะหยังกั๋นเนี่ย ไปเฮียนบทอะหยังตังหลายตี้เฮาเฮียนนักธรรมเนี่ย เฮียนนักธรรม นวโกวาทอะหยังตังหลายเนี่ย เฮียนบาลีนักธรรมอะหยังตังหลายเนี่ย อย่างเปิ้นเฮียนบาลีอย่างเนี้ย มันจ๋ำยาก เปิ้นใจ๊คาถานะ ใจ๊คาถาจ้วย กะจื่อโมจ๋ำ นะมะจ๋ำจิตนะ เออ อย่างป้อหนานไปเฮียนบาลีตี้วัดพระธาตุหริภุญชัยเนี่ย เมื่อก่อนเป๋นเณรน้อยไปอยู่หรอ บ่ใค่จ๋ำนะ ครูสอนบาลีเนาะ เอกะ หนึ่ง ทวิ สอง ติ สาม จตุ สี่ ปัญจะ ห้า สา หก สตะ เจ็ด อัฏฐะ แปด นวะ เก้า อย่างเนี้ย เฮาก็จ๋ำ จ๋ำ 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 ท่อง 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 ใจ๊คาถาพ่องนะ เมื่อก่อนนี่ เพราะว่าเฮาจ๋ำยากเนาะ มันมีอยู่สองสามบทนะ คาถาจ้วยความจ๋ำนี่นะ กะจื้อมัวจ๋ำ นะมะจ๋ำจิตนะ อันนี้ใจ๊กับนักเรียนนักศึกษาก็ได้เนาะ นักเรียนนักศึกษาเฮียนเนี่ยบ่ใค่จ๋ำนะ บทอะหยังตังใดตี้เฮาไปเฮียนแล้ว เฮาบ่ใค่จ๋ำ เวลาไปสอบ โอ้ สอบบ่ได้ เขาเนี่ยนะ กะจื้อมัวจ๋ำ นะมะจ๋ำจิต เป๋นคาถาเรียกความจ๋ำนะ และแหมอันเป๋นคาถามโหสถนะ เตวินโต กาปินโต ปุมปุโส เสนาโถ มโหสโถ นี่นะ อันนี้เป๋นคาถามโหสถนะ อันนี้ตุ๊ลุงเปิ้นสอนเฮาลูกก่อนนะ ตุ๊ลุงเปิ้นสอนเฮานะ เปิ้นสอนเฮา เฮาก็จ๋ำนะ แล้วเมื่อลาเมื่อลูนมามีแหมบทนึ่ง ป้อแม่ปี้น้องต้านผู้ฟัง คาถาเรียกความจ๋ำ จ้วยความจ๋ำนี่นะ เป๋น เปิ้นฮ้องอะหยังอะ สุนทรีวณีอย่างเนี้ย เปิ้นจะบอกว่า มันจะมีสองบรรทัดบ่ได้นะ มุนินทะวัฒนัง โพชคภวะสุนทรีปาณินัง วรสรณัง วาณีมหัง ปิณยะตังมะนัง นะ อันนี้คาถาเรียกความจ๋ำ ป้อแม่ปี้น้องต้านผู้ฟังนะ เรียกความจ๋ำ สมมุติว่าเฮาท่องบทสวดมนต์สักอย่างเนาะ เฮาท่องบทสวดมนต์เนี่ย มันบ่ใค่จ๋ำนะ กิณณุ สัตตะระมะโน วะ ละหู จันทัง ปะมุจจะสิ สัง วิคะโลโป อะคะมะ กิณณุปิโต วะ ติฏฐะสีติ สัตตะ ธัมเม พะเล มุตตา สีวันโต นะ เนี่ยนะ สมมุติว่าเฮาท่องบ่ใค่จ๋ำเนี่ย ถ้าเฮาท่องปุ๊บ จบปุ๊บเนี่ย เฮาต้องว่าคาถาเรียกความจ๋ำต่อทันที เข้าใจ๋เนาะ เข้าใจ๋เนาะ สมมุติว่าเฮาท่องบทนี้นะ มันบ่ได้สักเตื้อ มันได้ก็บ่จ๋ำสักเตื้อนี่นะ บ่จ๋ำ บ่จ๋ำ เฮาท่อง เฮาว่าสุดท้ายปุ๊บ เฮาก็ต้องว่าคาถาเรียกความจ๋ำนะ มุนินทะวัฒนัง โพชคภวะสุนทรีปาณินัง สรณัง วาณีมหัง ปิณยะตังมะนัง เนี่ย แล้วเฮาก็ท่องสวดมนต์อะหยังต่อไป มันจะจ๋ำเว้ย บ่เจื้อ บ่เจื้อบ่ได้ลบหลู่เนาะ บ่เจื้อบ่ได้ลบหลู่นะ เรียกความจ๋ำนี่นะ เฮาบ่ใค่จ๋ำ มาเฮาท่องสวดได้บทนั้นบทนี้มันบ่จ๋ำนี่นะ นะ เฮาว่าไป เฮาว่าสุดปุ๊บ เฮาก็ว่าคาถาเรียกความจ๋ำเลย มุนินทะวัฒนัง โพชคภวะสุนทรีปาณินัง สรณัง วาณีมหัง ปิณยะตังมะนัง นี่นะ มันจะเรียกความจ๋ำ ป้อแม่ปี้น้องต้านผู้ฟัง มันจะเรียกความจ๋ำเฮานะ อย่างป้อหนานว่านั่นนะ ตี้ตุ๊ลุงสอน กะจื้อมัวจ๋ำ นะมะจ๋ำจิตน่ะ เสกใส่ข้าวกิ๋นตึงวันตึงวัน มันก็จะจดจะจ๋ำนะ ครูบาอาจ๋ารย์เป๋นพระภิกษุสามเณรนั้นต้องใจ๊ความจ๋ำนักๆ เลย เวลาไปสวดมนต์ ไปเจริญพุทธมนต์เนี่ย เฮาจะมากำแบบพ่อแบบ แล้วก็อันจะว่าเตื้อเปิ้นนี่มันก็บ่เหมาะเนาะ พระสงฆ์องค์ข้าเจ้าบางต้านบางคนนี่นะ บางรูปนี่นะ ว่าได้เป๋นภาคตอน ภาคตอนบ่หมดนะ ว่าสวดมนต์ว่าอย่างนั้น เปิ้นบ่ผ่อแบบเลย จะเอาบทไหนว่ามาเลยนะ เปิ้นสวดมนต์ตันกา เจริญพุทธมนต์กา หรือว่าเปิ้นเสกส้มย้อมยศ เปิ้นยายเปิดเนตรพระพุทธเจ้า เปิ้นสวดข้าม สวดมนต์ข้ามปี๋ก็จ้างเต๊อะ เปิ้นจะสวดมนต์นะ สวดมนต์มากๆ เลย เปิ้นจะจ๋ำมากๆ เลยนะ อันนี้เปิ้น มันมีคาถาเรียกความจ๋ำตี้ป้อหนานว่าเนี่ยนะ เป๋นคาถาเรียกความจ๋ำนะ อันนี้ก็ใผอยากได้ก็มาตี้ป้อหนานเนาะ บ้านป้อหนานก็สอนนะครับ ตี้พระเนตรวรายประตูหายานะครับ ก็น้อมเจิญกั๋น วันนี้นะครับ เดี๋ยวท้ายรายการตี้จะเปิดหน้าไมค์เนาะ หรือว่าอย่างใด เพราะว่าป้อหนานออกสดนะ วันนี้ออกสดนะ ทุกวันอาทิตย์เนาะ ประมาณ 10 โมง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 เถิง 11 โมงนะ มาฟังกั๋นเนาะ ป้อแม่ปี้น้องต้านผู้ฟังนะ มาฟังรายการสะปะเรื่องเมืองล้านนานะครับ ของพระอาจ๋ารย์ป้อหนานไกรสอนนะ มันเป๋นจื้อเดิมนะ เมื่อก่อนนี่อู้เถิงพระอาจ๋ารย์หนานจูเนาะ ป้อหนานจูเปิ้นไปสบายละ จากบุญไปสู่บุญละนะ เมื่อก่อนนี่อู้กั๋นสองคนเนาะ เหลือคนเดียวบ่าเดี่ยวนะ มีญาติธรรมเนี่ยเปิ้นโทรไปสถานีวิทยุเนาะ หาต้านวัดวังสีคำนะ เปิ้นว่า เออ ตะกี้เสียงป้อหนานไกรสอนบ่ใจ้กาเหรอ เปิ้นถามต้านพระครูวัดวังสีคำเนาะ ต้านพระครูเปิ้นว่าใดว่า โอ้ กู้เปิ้นไปเมินแล้วเหรอ กู้เปิ้นไปเมินแล้วป้อหนานจูนะ เออ มันเป๋นธรรมดาเนาะ เกิดแก่เจ็บต๋ายนี่ เป๋นธรรมดา ตึงวันนี้ เฮายืมร่างของเปิ้นมาบ่ได้ ยืมร่างเปิ้นมาใจ๊บ่ได้ ตึงวันนี้นะ จะต้องคืนหื้อเปิ้นไปหมดอะ ตึงวันนี้นะ อายุบ่เถิง 100 นะ ฉะนั้นแล้วเฮาทำหื้อจิตใจ๋อารมณ์ดีนะ บ่เครียดนะ จะไปฝักใฝ่อะหยังตังหลาย จะไปลุ้นอะหยังฝ่ายนั้นฝ่ายนี้ ห้าม ห้ามเลย เฮาเฒ่าเฮาแก่แล้วเฮาหาความสุขหื้อแก่ตั๋วเฮานะ จะไปกึ๊ดว่า โอ้ เรื่องนั้นเรื่องนี้เฮาจะต้องลุ้นหื้อมันเป๋นอย่างอั้นอี้ บ่ต้องนะ อยู่ในศีลในธรรม อยู่ในสถาบันครอบครัวของเฮาหื้อมีความสุขดีกว่าเนาะ เฮาจะไปลุ้นว่า โอ้ นั้นอันนี้ คนนั้นจะต้องเป๋นอย่างอั้น อันนี้จะต้องเป๋นอย่างอี้ บ่เอานะ เฮามีอายุแล้ว เอาเรื่องคนละอ่อน ป่อยเขาต๋ามใจ๋ เขาจะเยียะจะใดต๋ามใจ๋นะ เยาวชนคนรุ่นใหม่เขาจะเยียะหยังก็ต๋ามใจ๋ แต่เฮาต้องหาความสุขหื้อตั๋วเก่าตั๋วเองนะ สวดมนต์ไหว้พระ เจริญภาวนานะ ไป เปิ้นกิ๋นตานงานบุญตังใดนะ อย่างต้านพระครูวัดศรีสุดาเนี่ย ต้านปัญญาอย่างเนี้ย ปัญญาจังสารเนี่ย เปิ้นบวชนะ บวชพระภิกษุ สามเณร เปิ้นบวชอะหยังวะ บวช เปิ้นฮ้องบวชเข้าพรรษา หรือว่าบวชอย่างสักอย่างเนี่ย เปิ้นนั้นก็ได้ไห้ได้ฮอมไปเนาะ ก็เป๋นบุญเป๋นกุศล โห บ่ใจ้ธรรมดา ป้อแม่ปี้น้องต้านผู้ฟัง เรื่องก๋านหื้อตาน เรื่องของบวชนะ โอ้ เป๋นอานิสงส์ เป๋นบุญใหญ่เน่อ จะบอกก่อน บุญใหญ่แต๊ๆ เลย บ่ใจ้ว่าป้อหนานอู้ไปเลยนะเนี่ย ป้อหนานนั่งหันนิมิตเลยนะ ว่าวันตี้ป้อหนานจะไปฮอมตี้เปิ้นบวชสามเณรจาวเขาเนี่ย ตี้วัดศรีสุดาเนี่ย วันตี้ป้อหนานจะไปฮอมอะ ป้อหนานนอนเมื่อคืนนี้นิมิตหันเลย นิมิตว่า โอ้ เหมือนว่าจะไปงานบวชอย่างตี้อย่างอะ โอ้ ต๋อนเมื่อวานมาได้ไปฮอมตานกับต้านวัดศรีสุดาเลยนะ ต้านปัญญาอย่างตี้เปิ้นออกรายก๋านนั้นนะ นะครับ รายก๋านพระธรรมจาริกอย่างนั้นน่ะ เมื่อก่อนป้อหนานก็ไปนะ ธรรมจาริกนี่นะ เป๋นสามเณรไปลูก ไปพระธรรมจาริก บ่ใจ้มีเงินเดือนเงินดาวหยังนะ ไปจ้วยเปิ้นนะ ไปจ้วยเปิ้น จ้วยพระสงฆ์องค์ข้าเจ้านะ เปิ้นไปพระธรรมจาริก ไปจาวเขานะ จาวเขาจาวดอยบ่มีอัน บ่มีโฮงเฮียนนะ มันจะมีเจ้าหน้าตี้บ้านเมือง เป๋นคฤหัสถ์นะ พระสงฆ์องค์ข้าเจ้าจากตังกรุงเทพฯ พ่อง ตังวัดศรีสุดานี่พ่อง เปิ้นไปพระธรรมจาริกนะ เมื่อก่อนนี่จะมีต้านพระครูปิยะธรรมพานี วัดต้นแหนนี่ เปิ้นจะไปนะครับ ป้อหนานก็ไป ป้อหนานเป๋นเณรน้อยหรอก ไปปู๊นน่ะ ตังขุนวาง แม่วาง บ้านห้วยตองหนองเต่าอย่างปู๊น โอ้ ไปแผว โฮงเฮียนก็บ่มี โอ้ จาวบ้านจาวเขาจาวดอยนี่ตุ๊กข์ยากนะครับ เยียะไฮ่เยียะนา เยียะไฮ่ข้าว เยียะหยังสวนหยัง จะไปเซาะหาสตุ้งสตางค์นี่บ่มีนะ เจ้าหน้าตี้ธรรมจาริกตี้เปิ้นไปก็เปิ้นก็ไปแป๋งอาศรมตี้พักสงฆ์เนาะ แป๋งมุงหลังคาด้วยคาด้วยหยัง ฮ้องจาวบ้านจาวจองมาจ้วยกั๋น จาวบ้านจาวจองแบบคนปกาเกอะญอนี่ เมื่อคืนนี้เปิ้นเอาใจ๊เก๊ยะน่ะ เปิ้นบ่มีหรอก ไฟฟ้าบ่มี กมต๋ามน้ำมันนี่บ่มี เอาเก๊ยะเนี่ย เอาเก๊ยะเนี่ยมาต๋าม ต๋ามเป๋นไฟส่อง เมื่อค่ำเมื่อคืนกิ๋นข้าวกั๋นเยียะหยังกั๋นเนี่ยนะ แต่เฮาไปตั้งพระธรรมจาริกตี้พักสงฆ์ตี้บ้านหนองเต่าแม่วางนี่นะ เปิ้นจะใด เปิ้นจุดตะเกียงเจ้าพายุนะ ตะเกียงตี้เปิ้นเอาสูบน้ำมันแล้วมันแจ้งๆ นั่นนะ ตะเกียงเจ้าพายุ จาวเขาจาวดอยเปิ้นหันว่า โอ้ อันตี้พักสงฆ์เนี่ย เปิ้นต๋ามตะเกียงแจ้งลึ่ง เขาก็มาหา มาแอ่วหา ตึงละอ่อนคนใหญ่ เป๋นสาวเป๋นแส้ เป๋นคนเฒ่าคนแก่ แม่ฮ้างจ้างม่าย คนปกาเกอะญอนี่มาหาลอ แล้วก็พระภิกษุสงฆ์นี่เปิ้นก็สอนหนังสืออะ สอนหนังสือหื้อแก่จาวเขา ปกาเกอะญอ ปกาเกอะญอ เปิ้นอ่านก็ได้ไปสอนนะ พระธรรมจาริกไปสอนหนังสือ โอ้ ต๋อนนั้นนี่เปิ้นตังก๋านนี่เปิ้นจะส่งป๋าแห้ง ป๋าเก็ม ข้าวสุก ข้าวสารหยังไปหื้อลอ แล้วก็จาวบ้านจาวจองปกาเกอะญอเนี่ยเปิ้นก็เอาข้าวเอาหยังมาฮอม ของกิ๋นหยังมาฮอมพ่องก็มีนะ เฮาก็สอนเขาไป จาวเขาจาวดอย พระธรรมจาริกม่วนเมื่อก่อนนะ โอ้ สบายเลย เตียวไปเนาะ บ่มีรถหรอก เตียวขึ้นห้วยขึ้นดอยแบบว่านะ โอ้ ไปหลายตี้หลายตางนะ เป๋นสามเณรนะ ไปพระธรรมจาริกนะ นะครับ ก็ไปกั๋นม่วนนะ เมื่อก่อนนะ นะครับ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังนะ มันเริ่มต้นตี้พระภิกษุสามเณรเนี่ย พระสงฆ์องค์ข้าเจ้าเนี่ย เมื่อก่อนสมัยโบร่ำโบราณนี่ บ่มีโฮงเฮียนหรอ บ่มี สมัยพระพุทธเจ้าเปิ้นยังอยู่เนี่ย เปิ้นไปเฮียนกับป้อปู่ฤๅษีปู้นหรอ ในห้วย ในดอย ในอาสรม ในถ้ำ ในหยังปู้น เมื่อพระพุทธเจ้าเปิ้นยังอยู่นะ เปิ้นยังเป๋นอะหยัง เปิ้นครองบ้านครองเมือง เป๋นพระเจ้าแผ่นดินอย่างเนี้ย เปิ้นจะเอาลูกเอาหลานเปิ้นไปเนี่ย ไปเฮียนกับป้อปู่ฤๅษีนะ ป้อปู่ฤๅษีนารอด ป้อปู่ฤๅษีนารายณ์ ฤๅษีต๋าหมวก ฤๅษีต๋าไฟ อย่างตังหลายนี่ ฤๅษีนารอดอย่างนี้นะ เปิ้นจะไปเฮียนในป้อปู่ฤๅษีนะ อันน่ะ ต่อมาเนี่ย โฮงเฮียนก็ยังบ่มีเตื้อ ไปเฮียนกับวัดกับวา เมื่อก่อนสมัยก่อนนะ เฮียนกับวัดกับวา นั่นน่ะ ตี้ไหนก็จ้างเต๊อะ เฮาไปผ่อเต๊อะ ถ้าโฮงเฮียนนี่นะ มันจะต้องมีวัดหรอ โฮงเฮียนวัดวิมุตติการามเนี่ย โฮงเฮียนวัดบ้านใหม่อะ เอาวัดนำโฮงเฮียนน่ะ เพราะว่าวัดนี่สอนอ่อนก่อนโฮงเฮียน อย่างกรุงเทพฯ อะ โฮงเฮียนวัดอันนั้นวัดอันนี้ มันจะต้องมีจื้อวัดนำลงจื้อโฮงเฮียน เพราะว่าวัดเนี่ยเป๋นคนสอนก่อนครูบาอาจ๋ารย์นะ อย่างสมัยพุทธกาลเนี่ย พระพุทธเจ้าเนี่ย พระพุทธเจ้าเปิ้นเป๋นละอ่อน เปิ้นเป๋นเยาวชน เปิ้นก็ไปเฮียนกับป้อปู่ฤๅษีนะ ป้อปู่ฤๅษีนารอดนะ เถิงวันนี้ป้อหนานไกรสอนนี่ มีเศียรป้อปู่ฤๅษีนารอด ป้อแม่ปี้น้องต้านผู้ฟัง เศียรป้อปู่ฤๅษีนารอด ป้อหนานได้เอามาครอบครูกับคนตังหลายนี่ ป้อปู่ฤๅษีนารอดนี่ เฮาเยียะหยังมันจะรอดหมดอะ เป๋นเคราะห์เป๋นภัยหยังมันรอดหมดอะ ป้อปู่ฤๅษีนารอดนะ พระรอดมหาวันเนี่ย ป้อปู่ฤๅษีนารอดเปิ้นก็ทำนะ องค์นึ่งเป๋น 10 ล้าน 20 ล้าน 30 ล้าน น้อยเดียวนะครับ สมัยโบร่ำโบราณนี้ ป้อปู่ฤๅษีนารอดเปิ้นทำพระรอดมหาวันละปูนนี่นะ มันแปงนะ มันแปงเพราะอย่างใด มัน ป้อปู่ฤๅษีนารอดเปิ้นทำหรอ นะ องค์นึ่งเป๋น 20 ล้าน 30 ล้านนะครับ ป้อปู่ฤๅษีนารอดนี่เปิ้นจะยาคนนะ ป้อปู่ฤๅษีนารอดนะ ประวัติป้อปู่ฤๅษีนารอดนี่เปิ้นยาคนสมัยพุทธกาลนะ ก่อนพุทธกาลละ เปิ้นยาคนแล้วเปิ้นจะมีก๋านตี้ว่า เปิ้นชอบดนตรี อู้ง่ายๆ เนาะ เป๋นพิณ เป๋น อย่างบ่าเดี่ยวก็เป๋นสะล้อซอซึงเอ้ยเนาะ เมื่อก่อนนี้เปิ้นจะเป๋นพิณนะ เป๋นพิณ เป๋นซึง อย่างสมัยก่อนตี้เปิ้นเขียนติดข้างวิหารตี้นางรำตี้บำเรอ เป๋นนางขุนนางในตี้พระพุทธเจ้าเปิ้นอยู่ในตำหนักน่ะ เปิ้นจะมีก๋านสีสะล้อซอซึงอย่างเงี้ย สมัยก่อน ป้อปู่ฤๅษีนารอดก็เหมือนกั๋น เปิ้นชอบเสียงดนตรีนะ อย่างฤๅษีหลงถ้ำเนี่ย ฤๅษีหลงถ้ำ ฤๅษีหลงถ้ำเนี่ยมันหลงอย่างใด ฤๅษีหลงถ้ำนี่ จะอู้ประวัติหื้อฟังเนาะ ป้อปู่ฤๅษีหลงถ้ำนี่ มาสมัยพุทธกาลนะ มันจะมีต้นไม้อยู่ต้นนึ่ง มันมีหน่วยนัก เป๋นหน่วยอะหยังมัน กิ๋นนกก็กิ๋น คนก็กิ๋นได้นะ แล้วทีนี้ลุ่มต้นไม้นั้นมันมีโพรงต้นไม้อยู่โพรงนึ่ง เป๋นฮูต้นไม้อยู่กว่างต้นโล่นะ ฝนตกอะหยังมา น้ำมันจะไปขังอยู่ในอันโพรงต้นไม้อันตี้อันใก้ต้นไม้ตี้มันมีหน่วยหั้นนะ แล้วทีนี้หน่วยนั้นก็หล่นลงมาใส่ในโพรงต้นไม้ตี้น้ำมีหั้นนะ น้ำฝนแจ้หั้นนะ แล้วก็ก๋ายเป๋นน้ำอะหยัง เปิ้นฮ้องน้ำหยังอะ น้ำอมฤตเนาะ เป๋นน้ำแบบน้ำเหล้าเนี่ย เอาง่ายๆ นะ ป้อปู่ฤๅษีก๋ายมา เอ๊ะ อยากกิ๋นน้ำไหมเนาะ ก็หาน้ำในโพรงต้นไม้อะ เอาน้ำในโพรงต้นไม้ อย่างมีก้าหน่วยไม้อย่างตกใส่เบอะเบอะเต็มนี่นะ ป้อปู่ฤๅษีก็กิ๋นน้ำมันในโพรงต้นไม้นะกะ กิ๋นเข้าไป ตักหิบ ตักหิบ ได้สักกำบอกเคลิ้มเลยอะ โอ้ มันมีฤทธิ์แอลกอฮอล์อยู่นั้น เพราะว่ามันมีหน่วยลูกผลหมากรากไม้หล่นอยู่ในโพรงไม้นั่นน่ะ น่ะ ฤๅษีก็เมาเคลิ้มอะ โอ้ ฤๅษีหลงถ้ำละนี่ ฟังเสียงใบไม้ใบตอกสีกั๋นอ้อนแอ้น อ้อนแอ้น โอ้ หลงถ้ำละ ก็เลยก๋ายเป๋นเพลงฤๅษีหลงถ้ำอะ ตี้เฮาเอามาเจ๊า ใจ๊มาเป๋นดนตรีพื้นเมืองนี่นะ จะมีเพลงฤๅษีหลงถ้ำเนาะ ปิ๊กถ้ำบ่ได้ละ โอ้ เมา เอาเมาน้ำอมฤตนะ ตี้มันลุก ผลหมากรากไม้มันตกอยู่ในโพรงไม้นะ ตกจากโพรงไม้แล้วก๋ายเป๋นน้ำอมฤต ฤๅษี ป้อปู่ฤๅษีไปกิ๋น ไปดื่ม มาป้ออยากกิ๋นน้ำเหรอ เมาเลยหลงถ้ำเลยอะ ก็เลยก๋ายเป๋นเพลงฤๅษีหลงถ้ำ ตะฮอดบ่าเดี่ยว มันจะเป๋นโน้ตนะ ฤๅษีหลงถ้ำนี่จะได้ว่าโน้ตเท่าหน่อยนะ เลยว่าป้อหนานบ่ฮู้ ตี้เขาเอามาเล่นดนตรีพื้นเมืองนี่นะ มันจะเป๋นตื้อ ตื้อ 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 อี้นะ อันนี้มันเป๋นจังหวะของมัน แต่มันมีโน้ตอยู่ ทีโดโดโด ทีโดเลโดโด โดโดเลมีซอนเลมีเลโดซอน ลาโดเลโดซอน ลาโดเลลาโด เนี่ย อันนี้เป๋นโน้ต โน้ตฤๅษีหลงถ้ำนะ เพราะว่าป้อหนานนี่เกยไปศึกษาร่ำเรียนเรื่องดนตรีพื้นเมือง นะ ฤๅษีหลงถ้ำนะ อู้เถิงฤๅษี ป้อปู่ฤๅษีนารอดเนี่ย มันรอดทุกสิ่งทุกอย่าง ป้อแม่ปี้น้องต้านผู้ฟัง มันรอดนะ เป๋นถ้อยเป๋นความหยังก้าเนี่ย เฮาไปครอบเศียรป้อปู่ฤๅษีนารอดนี่นะ เพราะว่าเปิ้นอยู่ในสายของศาสนาพระพุทธเจ้าเหมือนกั๋นนะ ป้อปู่ฤๅษีนารอดนะ เฮาจะรอดหมดอะ เป๋นถ้อยเป๋นความขึ้นลงขึ้นศาลหยังก้าเนี่ย เฮาครอบเศียรป้อปู่ฤๅษีนารอดนี่ โอ้ มันจะรอดจะหลุดจะป๊นหมดนะ บ้านป้อจ๋ารย์ป้อหนานก็สอนมีนะ มีนะครับ มีเศียรป้อปู่ฤๅษีนารอด เวลาใผจะครอบหยังครอบครูป้อปู่ฤๅษีนารอดแล้ว เปิ้นจะต้องว่านะโมก่อนเหรอ ว่านะโมก่อน อันนี้วันนี้จะว่าหื้อฟังเน่อ จะว่าหื้อฟัง เปิ้นว่าเอ๊ะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะ เรียบร้อย เอาเศียรป้อปู่ฤๅษีนารอดเนี่ย เขาวางบนหัวเฮานะครับ แล้วเปิ้นก็ว่าร่ายกำคาถาของป้อปู่ฤๅษีนารอดนะครับ เปิ้นว่าใด มะอาอุ ศิวัง ภุมมา จิตตัง มานิมา ลึลือ ลึลือ ป้อปู่ฤๅษีนารอด มานิมา ปะสิทธิเม นะ อมลึลือ มหาลึลือ มหานาโรโท หิโลกะเล หิเล ปัญญัง โดเนวาตู สุสุขะ เอียง ฮัมฮัมโก ลึลือ อะระหัง อยู่แล้วหรือยัง ป้อปู่ฤๅษีนารอด ขออัญเจิญเสด็จมาอยู่ตั๋ว เอหิ มาบังเกิด ลึลือ ภะคะวา อุทธัง อะโท จะ ภะคะสะ คง คง อะ เนี่ย อันนี้คือพระคาถาครอบเศียรครูป้อปู่ฤๅษีนารอด นะ ว่าเวยไปหน่อยเน่อ เพราะว่ามันคล่อง มันคนมาทำพิธีกรรมมันป้อหนานนี่บ่ไหวหรอก มีเปิ้นเลอะ ตี้เปิ้นมาครอบเศียรมา หื้อของดี หื้อเทพหื้อเจ้าคุ้มครองฮักษาอะ เปิ้นมาครอบเศียรนะ นั่นแหละ ป้อปู่ฤๅษีนารอดจะมี เปิ้นจะชอบเสียงดนตรีนะ ชอบซึงสะล้อซอซึงอย่างเนี้ย คุยแน่อย่างตังหลายนี่ แล้วก็ชอบยาคนจ้วยคนนะ หื้อคนหลุดป๊นรอดป๊นจากสิ่งบ่ดีตังหลายนะ เป๋นตุ๊ลองของร้าย ผีใส่คนใส่ เป๋นอาถรรพ์ เป๋นอะหยังตังหลาย เปิ้นจ้วยได้ ป้อปู่ฤๅษีนารอดนะ มันจะรอดทุกสิ่งทุกอย่างนะ อันนี้ก็เป๋นสิ่งดีๆ ป้อแม่ปี้น้องต้านผู้ฟังนะ วันนี้ป้อจ๋ารย์ป้อหนานไกรสอนเน่อ มานั่งอู้จ๋าป้อแม่ปี้น้องต้านผู้ฟังนะครับ ตี้คลื่น 104.50 นะครับ วัดฝายหินนะครับ โอ้ บ่าเดี่ยวสุดยอดเลยวัดฝายหิน สถานีวัดฝายหิน โอ้ เปิ้นแป๋งปรับปรุงงามนะ ห้องกว้างขวาง มีก้องอะหยังตั้งเป๋นแถว มีเครื่องคอม มี โอ้ ตี้กิ๋นน้ำฮ้อนน้ำเย็น มี โอ้ สุดยอดเลย สุดยอดเลย กว้างขวาง น่านั่ง น่าอยู่ ในห้องสถานีวิทยุ อันนี้เป๋นสิ่งดีๆ เลยนะ ปรับปรุงเปิ้นเปลี่ยนแปลงสวยงามมากๆ เลยนะครับ ใผนะครับ อยากจะโทรมาเดี๋ยวก้อยว่ากั๋นเนาะ ป้อหนานยังบ่ได้ตั้งเวลาละ เวลาไปกี่โมงแล้วยังบ่ฮู้วันนี้เนี่ยนะครับ ก็ว่า 10 โมงเถิง 11 โมงเนาะ ก็อันนี้ก็มาฟังกั๋นเน่อ ป้อแม่ปี้น้องต้านผู้ฟัง รายก๋านสะปะเรื่องเมืองล้านนานะครับ ของป้อจ๋ารย์ป้อหนานไกรสอนนะ ต้านอาจ๋ารย์ต้านพระครูเปิ้นก็บอกว่า กู้วันอาทิตย์เน่อ ประมาณ 10 โมงเถิง 11 โมง โอ้ ดีแต๊ๆ เลย เป๋นบุญเป๋นกุศลนะครับ ตี้เฮาได้มานั่งอู้จ๋าป้อแม่ปี้น้องต้านผู้ฟังนะ เอาศีลธรรมพระพุทธเจ้า เอาประวัติ เอากำอะหยังตังหลายเนี่ย เป๋นของเก่าของโบราณมาอู้จ๋าหื้อป้อแม่ปี้น้องต้านผู้ฟังนะ ได้ยินได้ฟังกั๋นนะ ในห้องส่งสถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรมนะ ต่อไปถ้าวันติ๊ดหน้านี่สงสัยจะเป๋นก๋านไลฟ์สดตวย จะหันตึงภาพตึงเสียงนะฮะ บ่าเดี่ยวนี้มันทันสมัยนะ เวลาดีเจตังหลายเนี่ยมาออกอากาศเนี่ย อย่างต้านผู้พันธนัทเนี่ย เวลาเฮา เปิ้นมาอู้เนี่ย จะหันละ หันตังเฟซบุ๊กตังไลน์นะ หันเปิ้นเหมือนกับออกทีวีเนี่ย เหมือนกั๋นเลย เนี่ย อย่างต้านพระครูวัดวังสิงห์คำเนี่ย เวลาเปิ้นอู้เปิ้นหยังเนี่ย ก็จะหันฮูปเปิ้นเลยนะ หันฮูปตึงฮูปตึงภาพตึงเสียงนะ เป๋นสิ่งดีเลย เป๋นเทคโนโลยีตี้สูงมากๆ เลยนะ สามารถตี้เป๋นช่องตางตี้คนได้เข้าเถิงนะ เข้าเถิงว่า โอ้ คนคนนี้ป้นหนาน อันนี้เหรอ กาป้นหนานก็สอนหน้าอี้มได้แต๊ โอ้ ผมมีสักเส้นกั๋น เป๋นเรื่องธรรมชาติเนาะ เฮาได้กิ๋นเงินเดือนหลายปี๋แล้วเหรอ นะ คนมีอายุมันเรื่องธรรมดาเนาะ เกิดแก่เจ็บต๋ายเป๋นเรื่องของธรรมชาติของคนของมนุษย์ พระพุทธเจ้าเปิ้นมีบุญมีบารมีสูงส่ง เปิ้นยังไปจากบุญไปสู่บุญนะ ไปปรินิพพานเนาะ เฮาก็เป๋นเยาวชนคนธรรมดา เป๋นมนุษย์คนธรรมดา ย่อมไปกั๋นทุกคนนะ ฉะนั้นแล้วเฮาจะเยียะจาใด เฮาก็ต้องหาความสุขหื้อตั๋วเก่านะ จะไปตุ๊กข์ใจ๋ จะไปเครียด จะไปกึ๊ดนัก ลูกหลานเฮา ลูกเฮาหลานเฮาเป๋นห่วงมัน เป๋นห่วงเขานะ ก็เป๋นธรรมดาเป๋นห่วง แต่บางต้านบางคนนี่สู้ต๋ายเนาะ ป้นหนานหันละ บางต้านบางคนเป๋นแม่ญิงนะ สู้นะ สู้เปื้อลูก กิจก๋านงานมีนะ กิจก๋านงานเปิ้นทำ มีกิจมีก๋านงานเป๋นหลักเป๋นแหล่งนะ ลูกก็มี เปิ้นสู้เปื้อลูกเปื้อเต้าเปื้อวงศ์ตระกูลของเปิ้นนะ อันนี้ก็หันมาหลายต้านหลายคนแล้วก็ดีนะครับ แต่เปิ้นก็ เปิ้นจาใดฮะ คือเปิ้นเยียะถูกอย่างอะ เปิ้น ทั้งๆ ตี้เปิ้นสู้เนาะ ก๋านสู้งานไปยังหน้าตี้ก๋านงานบริษัทร้านค้าเปิ้นมี แต่นะ มันมีแต่ วัดวานี่เปิ้นบ่ละเนาะ บ่ละแต๊ๆ เลย ไปนะ มาค่ำไปสวดมนต์ไปหยัง เปิ้นมีกิจก๋านงานของวัดของวาไป ไปนะ เลิกก๋านเลิกงานวันหยุดวันติ๊ดหยังบ่ได้เยียะก๋านทำงาน ไปนะ เปิ้นเสกซ่อมย้อมยก เปิ้นแป๋งอะหยัง เปิ้นทำอะหยัง ยกเสาเอกตังใด วัดวาตังใด เปิ้นก่อเปิ้นสร้าง เปิ้นแป๋งตี้ไหน ไป นี่ก่ะคนน่ะ คนต้องอย่างอี้ เออ วัดวาก็บ่ละ ก๋านงานก็ทำ ก็เยียะก็ทำนะ เป๋นสิ่งดีเลย ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ เป๋นสิ่งดีๆ เลยนะครับ ตะกี้อู้เถิงเรื่องป้อปู่ฤๅษีนารอดเนาะ คนไหนมาบ้านป้อจ๋ารย์ป้อหนานไกรสอนนี่นะ ป้อหนานจะครอบครูหื้อเหรอ มันเป๋นสิ่งดีนะ มันเกี่ยวต่อเนื่องกับศาสนาพระพุทธเจ้าของเฮาเนี่ย ป้อปู่ฤๅษีนารอด ป้อปู่ฤๅษีนารายณ์ ป้อฤๅษีต๋าหมวกต๋าพายนี่นะ ฤๅษีต่างๆ ตะกิละ ฤๅษีกุตะทัตตะ แห่งเขาสมอคอน อำเภอท่าบุง จังหวัดลพบุรีเนี่ย เป๋นต๋ำนานพระฤๅษีนะ ฤๅษีพระวาสุเตพนี่ก็ฤๅษี ป้อปู่ฤๅษีเหมือนกั๋นนะ ไปปอเต๊อะนะ ตี้วัดดอยคำนะ เปิ้นได้สร้างป้อปู่ฤๅษีวาสุเตพนะ ไว้ในตี้วัดดอยคำ วัดดอยสุเตพก็มีนะ ดอยคำเนี่ยนะ ดอยคำ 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 ดอยสุเตพนี่เปิ้นฮ้องดอยเงินเนาะ เอ้า เงินนี่ล้นหีดอะ วัดดอยสุเตพนะ ไปผ่อเต๊อะ ตู้บริจาคนี่ล้นหีดอะนะ เปิ้นฮ้องดอยเงิน ดอยเงินกับดอยคำนะ ดอยเงินกับดอยคำ ดอยคำมันก็คือดอยคำเนาะ ปู่แสะย่าแสะ ดอยเงินนี่เปิ้นฮ้องดอยสุเตพนะ ดอยอ้อยจ๊าง ดอยกะละอย่างเนี้ยนะครับ มีในต๋ำนานอยู่ ป้อแม่ปี้น้องต้านผู้ฟัง ป้อหนานจะเล่านิทานหื้อฟังนะ เรื่องดอยเงินดอยคำนี่นะ นะครับ วันนี้มาจัดรายการเป๋นวันแรกเนาะ เล่านิทานหื้อฟังสักหน่อย เรื่องดอยเงินดอยคำนะ ดอยเงินก็ดอยสุเตพเนาะ ดอยคำก็ดอยคำ ปู่แสะย่าแสะปู้นนะ เลี้ยงผีป่าผีดงอย่างปู้นนะ สมัยโบร่ำโบราณมีป้อจายอยู่คนนึ่ง โอ้ มันขี้ขลาด ขี้ขลาด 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 บ่เยียะก๋านทำงานหยังสักอย่าง บ่เยียะหยังอะ เปิ้นไปไฮ่ไปสวน เปิ้นฮับจ้าง เปิ้นทำนั้นทำนี้ มันบ่เยียะ มันขี้ขลาด เปิ้นฮ้องว่าอ้ายขี้คร้านนะ บ่มีหยังเสี้ยงอะ วันๆ นึ่งบ่มีหยังอะ นอนเหียไปหั้นไปนี่เหีย มันตึงบ่มีหยังเสี้ยง มันขี้คร้าน มีอยู่วันนึ่งนะ อ้ายขี้คร้านเนี่ยมันไปนอน นอนต้นบ่าเดื่อ นอนเก๊าบ่าเดื่อ เก๊าบ่าเดื่อนะครับ เก๊าบ่าเดื่อ บ่าเดื่อนั้น บ่าเดื่อต้นนั้นมันหวานนะ มันจะเก็บบ่าเดื่อมากิ๋น มันยังขี้คร้านนะ ขี้คร้านไป ขี้คร้านเนี่ย ขี้คร้าน เก็บบ่าเดื่อมากิ๋นบ่ได้ก็ขี้คร้าน มันนอนเก๊าบ่าเดื่อแล้วก็อ้าปากหื้อบ่าเดื่อตกใส่ในปากมัน ขี้คร้านเก็บบ่าเดื่อใส่ปากนะ เออ อ้าปากโตโล่นอนนั่น เดี๋ยวสักบึดนึ่ง ลิง ฝูงลิง ลิงตั๋วใหญ่ตั๋วหลวงมาเป๋นหมู่อะ เออ มา มาเต็มเก๊าบ่าเดื่อ จะมากิ๋นบ่าเดื่อ เอามาหันใส่ โอ้โห มีคนต๋ายนี่ คนเนี่ย นอนอ้าปากโตโล่นะ เก๊าบ่าเดื่อเนี่ย เดี๋ยวเฮาหามไปขว้างก่อน แล้วก็ค่อยมากิ๋นบ่าเดื่อบ่วะ ลิงตุ๊กตาตึงหมู่ก็อู้กั๋นเนาะ เออ หามไปขว้างก่อน แล้วก็ปิ๊กมากิ๋นเนาะ เดี๋ยวมันจะเหม็น เขามากิ๋นตึงวันตึงวันมันจะเหม็นนะ ไอ้นั่นก็ ไอ้ขี้คร้านนั่นก็แป๋งตั๋วแข็งกึ๊กดึ๊กอะ ทำเหมือนกับคนต๋ายอะ พวกลิงหมู่นั้นก็หามไอ้ขี้คร้านน่ะไปขว้างอะ เอาไปไก๋ๆ มาจาก เฮาจะมากิ๋นบ่าเดื่อตึงวันนี่มันบ่ได้กิ๋นเนาะ แล้วลิงตั๋วนึ่งก็ถาม เฮาไปขว้างไหนดี เอาขว้างดอยเงินกับว่าดอยคำนี่เนาะ เอาไปขว้างดอยเงินกับว่าดอยคำเนาะ เอาไปขว้างดอยเงินดีกว่าเนาะ เนาะ ปู๊นน่ะ ดอยเงิน ไอ้ขี้คร้านน่ะก็หลับต๋าขี้แต่งต๋ายนะ ลิงก็หามไปขว้างดอยเงิน ว่าเต้า มันยาก ลิงไปกั๋นหมดแล้ว มันเอาเงินปิ๊กบ้านมันน่ะ เอาเงินเมื่อก่อนมันเป๋นก้อนเป๋นก้อนลอ มันจะมีสตางค์เหรียญบาทเหรียญห้าอย่างเดียวลอ เงินเป๋นก้อนเป๋นก้อน มันก็เอามาขนมานะ ขนมาบ้านมัน โอ้ ทีนี้มันได้ดีละทีนี้ มีเงินละ ไอ้ขี้คร้านได้ดีละ มีอยู่วันนึ่งเปื้อนมันเป๋นเศรษฐี มันว่า เอ๊ะ คิงไปเอาเงินเอาตี้ไหนมาบ่ะ หาใค่ได้เหมือนไหน ไอ้ขี้คร้านได้ดีเนี่ยก็ว่า โอ้ บ่ยากเปื้อน คิงไปนอนอยู่เก๊าบ่าเดื่อเนาะ อ้าปากหื้อบ่าเดื่อตกใส่ปากนี่นะ เออ แล้วมันจะมีลิงมาหามไปคนเดียวนี่นะ ไอ้เปื้อนเป๋นเศรษฐีก็ใค่ไปอะ ใค่ได้เงินนะ เหมือนเปื้อนมันเนาะ ไปนอนเก๊าบ่าเดื่ออย่างเปื้อนมันบอก อ้าปากตอโล่ รอหื้อบ่าเดื่อตกใส่ปากนะ โห ได้สักกำลิงมาหาเหมาะ มาเป๋นหมู่เป๋นจุม จะมากิ๋นบ่าเดื่อหวาน โอ้ มาหอนจะไอ้เศรษฐี มานอนอ้าปากโตโล่ ลิงก็ว่า โอ้ มานอนต๋ายตี้แหมโคน เอาไปขว้าง ไปขว้างก่อน แล้วก็จะมากิ๋นบ่าเดื่อ ตึงวันมันจะเหม็นนี่นะ หามกั๋นไปขว้างอะ หามขึ้นดอยลอยห้วย แล้วลิงก็เถิงนึ่งก็ถามว่า เออ เฮาจะไปขว้างไหนดีฮะ เอาไปขว้างตี้เก่าปะ ดอยเงินปู๊นน่ะล่ะ ดอยเงิน ดอยสุเทพ ไอ้เศรษฐีขี้โลภอะ ใค่ได้เงินบ่ใค่ได้ ใค่ได้คำนะ ลิงนั่นก็หามขึ้นดอยลอยห้วยเนาะ เอาไปขว้างดอยเงินไว้เนาะ เอา ไอ้เศรษฐีนั่นก็เกิดความขี้โลภอะ ออกปากออกมาเลย เอาไปขว้างดอยคำเต๊อะวะ ปะโธ่ หมู่ลิงนั่น โอ้ อันมันต๋ายแล้วล่ะ ก๋ำขว้างลงเหวปู๊นน่ะกะ ต๋ายแต๊ไปเลยอะ ขี้โลภนี่บ่ได้นะ ป้อแม่ปี้น้อง ท่านผู้ฟัง ใค่ได้คำว่าเงินบ่เอาวะ ไปดอยคำเต๊อะวะ ลิงก็เอาขว้างลงห้วยลงดอยต๋ายไปเหีย เนี่ย ความขี้โลภของคนนี่นะ เปิ้นบ่ได้เยียะได้ทำนะ จะไปโลภลงไปนะ เอาปอฮ้ายปอดีนะ มอกปออยู่ปอกิ๋นปอเนาะ เออ นี่แหละ ป้อแม่ปี้น้องท่านผู้ฟังนะครับ รายก๋านสะปะเรื่องเมืองล้านนานะครับ วันนี้ป้อจ๋ารย์ป้อหนานไกรสอนเนอะ มานั่งอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟังนะครับ ตี้ห้องส่งสถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรมนะครับ FM คลื่น 104.50 นะครับ ตั้งอยู่ตี้วัดฝายหินนะครับ มีท่านพระครูสวายเทวปุญโญเนาะ พระครูปริยัติยานุศาสตร์นะ เป๋นเจ้าอาวาสนะ ในสถานีของเฮาก็มีท่านพระครูสมุห์วิสุวัฒน์วรกิจโจนะ ดูแลห้องส่งควบคุมดูแลอิเล็กทรอนิกส์ของสถานี นะครับ เป๋นสิ่งดีเลย ป้อแม่ปี้น้องต้านผู้ฟังนะครับ วันนี้ก็มาฟังรายก๋านสะปะเรื่องเมืองล้านนาเนาะ ใผจะหาจื้อมื้อจั๋นวันดีนะ โทรมาตี้ป้อหนานเน่อ ป้อหนานไกรสรนะครับ โทรมาตี้ป้อหนานไกรสร จะเป๊กตุ๊บอดปะขึ้นบ้านใหม่นะครับ จะฮ้องขวัญกิ๋นแขกแต่งงานนะครับ จะซื้อรถซื้อรานะ จะทำพิธีกรรมตังหลายสืบชะต๋านะ หรือว่าจะขึ้นเต๊าตังสี่นะครับ จะยกเสาเอกอย่างนี้ ต้องหามื้อจั๋นวันดี ป้อแม่ปี้น้องต้านผู้ฟัง โทรมาถามป้อจ๋านป้อหนานไกรสรเน่อ เบอร์เก่าเบอร์เดิมนั่นนะ 0828881756 นะ นะครับ ก็โทรมาได้เบอร์เก่าเบอร์เดิมนะครับ ว่าเวยไปหน่อยก็สุมาตวยนะครับ แฟนรายก๋านเก่าๆ ก็ฮู้จักกั๋นอยู่นะครับ เบอร์โทรนะ แต่ถ้าต้านตี้มาฟังใหม่นี่ เปิ้นก็อยากได้เหมือนกั๋น เดี๋ยวป้อหนานจะบอกเนาะ เกียมปากกาไว้นะ นะครับ รายก๋านสะปะเรื่องเมืองล้านนานี่นะ ฟังม่วนเนาะ จะมีเรื่องของมื้อจั๋นวันดี ฮีตกองหมองบ่าเก่า เรื่องผญาภูมิปัญญาคนโบร่ำโบราณนะ วิถีจีวิตของคนโบร่ำโบราณสมัยเก่านะ เฮาต้องศึกษาเฮียนฮู้นะ ต้องศึกษาเฮียนฮู้ ว่าคนสมัยเก่าเนี่ยเปิ้นอยู่กั๋นได้อย่างใด เมื่อก่อนนี่ อู้ มันม่วนลอ เปิ้นเป๋นหนี้เป๋นสินใผนะ เป๋นไฟแนนซ์ก็บ่มี เป๋นอะหยังก็บ่มีสักอย่างอะ ก้าผ่อนทีวี ผ่อนรถยังบ่มีสักอย่าง สมัยเก่านะ มันคนไหนมีล้อมีเกวียนเนี่ย เปิ้นว่ารวยแล้วลอ เมื่อก่อนนะ คนสมัยก่อนนี่ คนไหนมีล้อมีเกวียนนี่นะ บ้านคนไหนมีล้องัวเนี่ย โอ้ เปิ้นว่าคนบ้านคนนั้นรวยละ มีล้อมีเกวียน แล้วก็มีต้งมีนา มีไก่เต็มเล้า ข้าวเต็มหลองนี่นะ อันนั้นเปิ้นฮ้องคนรวยสมัยก่อนนะ สมัยก่อนนะ เปิ้นว่าคนรวยนะ ข้าวไก่เต็มเล้า ข้าวเต็มหลองนี่ โอ้ เปิ้นบ่ต้องไปซื้อหั้น มันมีตุ๊กร้านก๊าลอ ไปเซาะผักพืชผักต๋ามฤดูกาลนะ ยามเห็ดก็กิ๋นเห็ด ยามหน่อก็กิ๋นหน่อนะ ก๋างต้งก๋างนาก็ปลูกผัก ปลูกพืช ปลูกผักนะ ปลูกผักกาด ผักเปิ๊ก ผักแปม หยังหัว ปลูกต๋ามในบ้านในจอง ปลูกพริก ปลูกอะหยังตังหลาย ข่า จะไคร้ บักขุด อะหยังตังหลาย บ่ต้องไปซื้อหยังสักตี้ลอ เมื่อก่อนนะ ในหลองข้าวก็มีข้าวปอเลอะนะ เอาไปสีไปต๋ำนะ โฮงสีบ่มี ใจ๊ต๋ำครกมองอะ ต๋ำครกมอง บ่าเดี่ยวยังมีอยู่เน่อ ครกมอง ครกมองนี่นะ ปู๊น บ้านปากกะยอปู๊น มีอยู่ เปิ้นต๋ำอยู่นะ บ้านปากกะยอก็ไก๋นะ ตี้อยู่ในป่าไม้ดงหนา ป่าคาดงถี่ ตี้มันไก๋ความเจริญเนี่ย เปิ้นต๋ำข้าวด้วยครกมองอยู่นะ ต๋ำด้วยครกมองนะ สมัยเก่าเหมือนกั๋นละ เมื่อก่อนโบร่ำโบราณนี่ เปิ้นจะมีครกมองต๋ำข้าวนะ ข้าวเปลือกนี่เปิ้นเอามาต๋ำเนาะ ก่อนเปิ้นจะต๋ำเปิ้นอย่างใด เปิ้นเอาข้าวไปตากก่อนนะ ข้าวเปลือกนี่นะ เอาไปตากหื้อมันแห้มๆ นะครับ เปิ้นบ่หื้อมันชื้นนะ มันต๋ำมันจะแตกง่าย มันจะต๋ำง่ายนะ อันนี้เป๋นภูมิปัญญาของคนโบร่ำโบราณนะ เป๋นภูมิปัญญาของคนบ่าเก่านะ เอาข้าวไป อย่างเปิ้นฮ้องอย่างว่าข้าวบ่ตากต๋ำเหนียวอีกอะ คนเฒ่าคนแก่ว่านะ ข้าวบ่ตากต๋ำเหนียวเลยนะ เออ นะ เปิ้นเอาข้าวไปตากแดดก่อน เอาข้าวเปลือกนะ ตากแดดแล้วเอาไปต๋ำ ต๋ำครกมอง ต๋ำ ต๋ำ ต๋ำแล้วมาฟัดด้วยด้ง ด้วยด้งด้วยเหิง ฟัดแล้วก็มันจะเป๋นเม็ดข้าวสารข้าวเปลือกเข้ามาละ ข้าวเปลือกก็จะมีละ เป๋นแกบ เป๋นข้าวสารมาละ อันนี้แหละเมื่อก่อนสมัยโบร่ำโบราณนี้ เปิ้นอยู่ไหนเปิ้นม่วนนะ ม่วนมีความสุข บ่มีหนี้มีสินหยัง จะว่าผ่อนทีวี จะเป๋นก้าเทอม ก้าไฟฟ้า ก้าหยังมีสักอย่างนะ มี ปลูกพืชปลูกผักในบ้านในจองมีบ่เลอะ พืชผักอะหยังมีหมด จะกิ๋นผักอีหึมก็กิ๋น ผักเชียงดาก็กิ๋น ผักแคบผักปังมีหมดโล เออ มีหมดอะ จะกิ๋นหน่อไม้หยังก็มันเปิ้นปลูกไว้หมดอะ เออ บ่ต้องไปซื้อไปหาหยังละ โอ้ แล้วก็มันบ่เป๋นพิษเป๋นภัยนะ บ่มีอะ จะมีสารพิษ ไอ้เป๋นอะหยังตี้มันติดพืชผักบ่มีอะ เมื่อก่อนเปิ้นอายุยืนเปิ้นก็บ่ได้เป๋นหยังนะ เออ บ่ได้เข้าโฮงยงยาตะใดนะ บ่มีโรคภัยไข้เจ็บหยัง เพราะว่าผักปลอดสารพิษ สมัยก่อนโบร่ำโบราณนะ ปลอดสารพิษ ป้อแม่ปี้น้องต้านผู้ฟัง เปิ้นสบาย เปิ้นมีข้าว มีน้ำ มีเป็ด มีไก่ มีอะหยังนะ มีงัว มีควายนะ เปิ้นจะเลี้ยงหมูโดยสมัยก่อนนะ เลี้ยงหมู หมูน้อยเนี่ย ตั๋วเต้าใด ตั๋ว 100 ป๋ายอะ เหรอ หมูอันเปิ้นเลี้ยงหลายเดือนนะนะ ตั๋ว 100 กว่าบาทอะ 120 30 เนี่ย ตั๋วบ่เละบ่เละน่ะ สมัยก่อนนะ ตั๋ว 100 กว่าบาท 100 กว่าบาทนี่เปิ้นว่าแปงแล้วเน่อ จะบอกก่อน 100 กว่าบาทนะ แปงมากๆ เลยสมัยก่อนนะ แปงอย่างใด เพราะว่าสมัยนั้นนี่ ทองคำบาทนึ่ง 300 บาทนะ เฮาไปซื้อหมู 100 กว่าบาทเนี่ย เปิ้นว่าแปงละ โอ้ ตั๋วบ่เละบ่เละน่ะ เออ บ่าเดี่ยวป๋านิลตั๋วเดียว 150 บาท 60 บาท ป๋าเผาอะ เมื่อก่อนหมูตั๋ว 100 กว่าบาท เอา 100 กว่าบาทนะครับ เปิ้นสบายเมื่อก่อนนะ บ่มีตี้ว่าจะไปเสียเงินนังนี้ เปิ้นขายหมูได้ เปิ้นก็เก็บตังค์ไว้ มีธนาคารนั้นเปิ้นมีเก็บไว้ ในบอกในหยังนะ เปิ้นเอาใส่อุ่งใส่หยังไว้ เอาสตางค์นะ เปิ้นมีอะ สมาชิกฌาปนกิจศพนี่เปิ้นยังบ่มีเมื่อก่อนนะ เวลาล่วงลับดับขันธ์คนต๋ายในบ้านในจองนี่เปิ้นฮอมกั๋นเหรอ คนนั้นเอาข้าวสารมา คนนั้นเอาพริกมา คนนั้นเอาบักผักโบนมา คนนั้นเอาไก่มา คนนั้นเอาหยวกกล้วยมา คนนั้นเอาเกลือมา อย่างนั้น มาฮอมกั๋นเหรอ ฮอมกั๋นแล้วก็เยียะกิ๋นเยียะว่าเลี้ยงบ้านศพอะ แล้วเปิ้นจะมีเฮือนเย็นด้วยนะ คนศพเมื่อก่อนนี่บ่มี สมาชิกศพบ่มี บ่าเดี่ยวบ่เฒ่าเป๋นเสี้ยงเป๋นแสนๆ นะ บางตี้บางตางนี่ เอาปาดก๊องก๋องวงมาแห่ก็มีว่ะ ติ๊งน่อง ติ๊งน่อง นะครับ โอ้ มันแปลก มันแปลกกั๋นนักเนาะ เมื่อก่อนนี่มีก้าใจ๊ก้าจ่ายสบาย สมัยคนสมัยก่อนนี่นะ โอ้ เปิ้นอยู่สุขสบายนะ มั่งมูลตุ้นเต๊า มีเงินมีคำนะ เงินคำได้มาเต้าใดมันก็บ่ได้จ่าย มีอยู่หั้นนะ นะ เปิ้นจะสะสมของดีไว้นะ เมื่อก่อนนี่นะ อย่างเงินแถบเนี่ย เงินแถบบ่าเก่านะ บ่าเดี่ยวนี้แปงเนี่ย แถบนึ่ง เหรียญนึ่งนี่แปงขนาดเลย เงินแถบนี่เป๋นเงินแต๊นะ เงินแต๊ ตี้ป้อหนานกั๋นยังมีเหรียญสองเหรียญอยู่ เปิ้นเอามาแหกมาขูดปิ๊ดนะ หื้อคนตังหลายนี่ เปิ้นเอาเงินแถบนี่นะ เอามาแหกปิ๊ดแหกภัยในตั๋วคนเนี่ย เวลาเป๋นบ่สบายนะ เปิ้นจะเก็บของดีไว้สมัยก่อนนะ เป๋นเงินแถบกา สตางค์แดง สตางค์เหรียญตี้เป๋นฮูนั่นนะ เปิ้นจะเก็บไว้สมัยก่อนนะ โอ้ เปิ้นบ่สบาย เปิ้นบ่มีความตุ๊กข์ใจ๋มาก่อนนะ สบายอยู่กับลูกกับเต้า อยู่กับงัวกับควาย เออ โต้งนาเนี่ย เมื่อก่อนสมัยก่อนแต๊ๆ นี่บ่เหมือนจะปลูกเนาะเหรอ ปลูกข้าวแล้วก็ปลูกข้าวแล้วนั่นนะ เอาข้าวมาใส่หลองใส่บ้านหยังเสร็จก็ป่อยควายไปตางโต้งก๋างนา หื้อควายไปกิ๋นตอเฟืองหยังนะ โอ้ โต้งนานี่บ่ใจ้มันเหมือนบ่าเดี่ยว บ่าเดี่ยวนี่ โอ้ ปลูกอันนั้น เอานั้นออก ปลูกอันนั้น ปี๋นึ่งเนี่ยปลูกข้าวสามรอบก่อน ใส่นาปี๋นาดอยนะ ปี๋นึ่งปลูกข้าวสามเตื้อก่อน เมื่อก่อนนี่เปิ้นเยียะปี๋เดียวเนาะ ปี๋เดียวเตื้อเดียว บ่มี นาดอนี่บ่มี นาปังนี่นะ เปิ้นจะเยียะนา นะ เอาข้าวใส่หลองใส่หยัง แล้วป่อยควายไปหยังก๋างโต้งก๋างนา นะ ก๋างโต้งก๋างนาไปกิ๋นตอเฟืองกิ๋นหญ้านี่ โอ้ ควายขี้ออกมาใส่โต้งใส่นา มันก็เป๋นปุ๋ยนะ คนเฮาปื๊นบ้านล้านนานี่ก็ไปขุดเอาขี้หลอบแมงกุดจี่นะ ตี้มันอยู่ในขี้ควายนะ เอามากิ๋นก็มี เออ อันนี้มันเป๋นของกิ๋นปื๊นบ้านล้านนาของเฮานะ แมงขี้ส้ว แมงขี้หลอบนี่นะ บ้านเฮาเปิ้นขี้หลอบเนาะ ตางอีสานเปิ้นว่าแมงกุดจี่ เออ เพลงแมงกุดจี่ก็มีหรอกนะครับ สมัยโบราณโบราณนี่สบายนะ โอ้ เปิ้นสบายนะ ป้อม่อนของป้อหนานไกรสรเนี่ยนะ เปิ้นเป๋นขุนเนาะ ป้อขุนวินนะ โอ้ เปิ้นมีลูกน้องนักนะ มีลูกน้องเลี้ยงงัวเลี้ยงควายนะ เปิ้นจะเอาลูกจ้างเนี่ยไปบกไฮ่บกนาตี้ไหนมันจะแป๋งโต้งแป๋งนา เปิ้นไปเอาลูกจ้างเนี่ย เอาคนอยู่กับเปิ้นเนี่ย ไปบกไฮ่บกนา โอ้ ได้ตี้นาเยอะมากๆ เลย ป้ออุ๊ยขุนวินนะ ป้อม่อนของป้อหนานไกรสรเนี่ย นะ เปิ้นจะเลี้ยงงัวเลี้ยงควาย เลี้ยงข้าทาสบริวาร เปิ้นบ่มีความตุ๊กข์อะหยังนะเมื่อก่อนนะ โอ้ สบายสบายเลยเมื่อก่อนนี่ บ่าเดี่ยว เดี๋ยวก้าไฟแนนซ์ เดี๋ยวก็ก้าไอ้ อะหยังก็ ก้าเทอมวะ ก้ารถ ก้าผ่อนทีวีวะ ก้าไฟแนนซ์วะ ก้าไฟฟ้า ก้าน้ำประปาวะ จะเข้าห้องน้ำบ่ได้ก็ต้องเสี้ยงสตางค์ เมื่อก่อนบ่มีลูก นะครับ อันนี้แหละป้อแม่ปี้น้องต้านผู้ฟัง คนสมัยโบร่ำโบราณนี่เปิ้นสบายนะ ฉะนั้นแล้วเฮาจะต้องหาความสุขหื้อตั๋วเก่านะ เฮาอยู่ตึงวันเนี่ย หาความสุขหื้อตั๋วเก่า อะหยังตี้มันตุ๊กอกตุ๊กใจ๋ อย่าไปกึ๊ดมัน จ้างมันนะครับ อะหยังมันจะเกิดมันก็เกิดนะ เฮาจะไปกั๋วอะหยังล้ำไป บ่ว่าจะเป๋นโรคภัยไข้เจ็บ โรคห่า โรคเมือง โรคหยังเนี่ย จะไปกั๋วนะ คนเฒ่าเปิ้นว่าหยังวะ กั๋วล้ำจ้างต๋าย อายล้ำจ้างเต้านะ เฮากั๋วล้ำนี่มันต๋ายนะ อายล้ำเนี่ย ขี้อายเนี่ย เตียวไปเตียวมานี่มันเต้า เขาโละโบ๊ะแล้วนะ คนเฒ่าคนแก่ว่า กั๋วล้ำจ้างต๋าย อายล้ำจ้างเต้า เนี่ย อันนี้เป๋นกำคนเฒ่าคนแก่เปิ้นว่านะ เวลาเหลือใก้จะหมดแล้วเนาะ เหลือเวลา 3-4 นาทีนะครับ เดี๋ยวจะได้คืนเวลาหื้อเปิ้นไปเนาะ เอาอย่างอี้ดีกว่า ใผตี้จะโทรหาป้อหนานไกรสอน โทรมาตี้เบอร์มือถือดีกว่า วันนี้มาเปิดหน้าไมค์เตื้อ ขี้คร้านบอกเบอร์หื้อเปิ้น เวลามันจะหมดละ 082 นะครับ ของป้อหนาน ป้อหนานนะครับ หลังจบรายก๋านแล้วก็โทรมาเนาะ 082 นะครับ 8881756 นะ อันนี้เบอร์ป้อหนานไกรสอนเนาะนะครับ เดี๋ยวจบรายก๋านแหมสัก 2-3 นาทีก็โทรมาได้นะ ป้อหนานจะออกทุกวันอาทิตย์เนาะ ป้อแม่ปี้น้องต้านผู้ฟัง เวลา 10 โมงเถิง 11 โมงนะครับ ก็จะมาฟังป้อจ๋ารย์ป้อหนานไกรสอน อู้เรื่องฮีตกองของบ่าเก่า เรื่องผญาภูมิปัญญาคนโบร่ำโบราณอะหยังตังหลายนี่ เรื่องสมุนไพรพ่องกาหยังกาเนี่ย ความเป๋นอยู่ เป๋นโลกดิจิตอล โลกสมัยก่อน สมัยโบราณมาเทียบกั๋นอี้นะ จะเอาหมู่เนี้ยมาอู้ป้อแม่ปี้น้องต้านผู้ฟังนะครับ อู้ในสถานีวิทยุ 104.50 นะครับ วัดฝายหินนะครับ ซึ่งเป๋นสถานีของพระสงฆ์องค์ข้าเจ้านะครับ ก็มาฟังกั๋นได้นะครับ ทุกวันติ๊ดเนาะ ขอบอกกล่าวไปป้อแม่ปี้น้องต้านผู้ฟัง แฟนรายก๋านทุกท่านทุกคนนะครับ ทุกวันอาทิตย์ ตั้งแต่ 10 โมงเถิง 11 โมง เป๋นเวลา 1 ชั่วโมงนะ วันนี้ก็เหลือเวลา 2 นาที ป้อแม่ปี้น้องต้านผู้ฟังนะครับ จะได้คืนเวลาหื้อตางสถานีต้านพระครูเปิ้นไปนะครับ พระครูวิสุวัฒน์ วรกิจโจนะ เปิ้นเป๋นนายสถานีวิทยุนะครับ ก็ขอขอบคุณยินดีกับป้อแม่ปี้น้องต้านผู้ฟังนะครับ แฟนรายก๋านของป้อจ๋ารย์ป้อหนานไกรสอนนะ วันนี้ก็มาฟังรายก๋านมีความสุขกั๋นนะครับ ตั๋วหน้านะครับ อย่างใดอย่างดีก็มาฟังกั๋นเนาะ กู้วันติ๊ดเนาะ ป้อแม่ปี้น้องต้านผู้ฟังนะครับ เดี๋ยวจะได้คืนเวลาหื้อตางสถานีเปิ้นไปนะครับ หลายท่านหลายคนก็ฟังอยู่ เมื่อก่อนนี้ป้อหนานได้ออกกับป้อหนานจูโลตี้นี่นะ วันนี้ก็มาฟังรายก๋านสะปะเรื่องเมืองล้านนานะครับ ของป้อจ๋ารย์ป้อหนานไกรสอน ทุกวันติ๊ดนะครับ ป้อแม่ปี้น้องต้านผู้ฟัง 10 โมงเถิง 11 โมงนะ มาฟังกั๋นสดๆ อาทิตย์หน้าอาจจะเป๋นก๋านไลฟ์สดก็ได้ น่าจะหันหน้าหันต๋ากั๋นตวยนะครับ เป๋นสิ่งดี ป้อแม่ปี้น้องต้านผู้ฟังนะ ใผอยากจะโทรหาป้อจ๋ารย์ป้อหนานไกรสอนนะครับ มีกิ๋นตานงานบุญอันใดตังใดก็เอิ้นมาหากั๋นเนาะ อันยินดีอย่างยิ่งตี้ว่าจะหื้อความร่วมไม้ร่วมมือ ฮอมกิ๋นฮอมตานตวยกั๋นนะครับ วันนี้นะครับ เหลือเวลาแหมนาทีเดียวนะครับ จะได้คืนเวลาหื้อตางสถานีเปิ้นไปนะครับ ก็มาปะกั๋นใหม่นะครับ วันติ๊ดเนาะ วันติ๊ดทุกวันอาทิตย์นะครับ ก็มาฟังกั๋น รายก๋านสะปะเรื่องเมืองล้านนานะครับ วันนี้นะครับ จะได้คืนเวลาหื้อตางสถานีเปิ้นไป ก็ขอป้อแม่ปี้น้องต้านผู้ฟังนะครับ จงอยู่ม่วนกิ๋นหวาน อยู่ก๊ำจูศาสนาพระพุทธเจ้า มีความสุขกั๋นทั่วหน้าเนาะ จัตตาโร ธัมมา วัฑฒันติ อา